부처님의 가르침, 모든 인연에 자비의 빛을 비추는 기도, 상처받고 길 잃은 마음을 위한 관세음보살님과의 하루 동안의 대화. 혹시 지금 사람과의 관계 속에서 홀로 아파하고 계신가요? 가슴에 박힌 가시 같은 말 때문에, 혹은 엉켜버린 실타래 같은 오해 때문에 밤새 잠 못 이루고 계신가요? 그 누구에게도 털어놓지 못할 무거운 마음의 짐을 지고 이 글을 우연히 혹은 간절한 마음으로 열어보셨을 당신의 지친 영혼을 먼저 깊이 위로합니다. 이 길고 깊은 기도문은 바로 그런 당신을 위해 관세음보살님의 자비를 빌어 한자 한자 마음을 다해 올리는 간절한 발언입니다. 이 기도가 당신의 눈물과 한숨을 닦아주는 부드러운 손수건이 되고 어둡고 막막한 마음의 길을 밝히는 작은 등불이 되기를 진심으로 바랍니다. 이 기도를 시작하기에 앞서 당신께 간절히 청을 하나 드리고 싶습니다. 이 글에 누르는 좋아요 하나는 단순히 글이 좋다는 평가를 넘어 별표 저 또한 이 아픔에 공감하며 이 기도의 서원에 함께 동참합니다. 별표라는 무건의 약속이며 보이지 않는 자비의 파장을 더하는 거룩한 힘이 됩니다. 당신의 작은 손길 하나가 지금 이 순간 어딘가에서 홀로 울고 있을 또 다른 영혼에게 위로의 빛을 보내는 보시가 됩니다. 또한 구독 버튼을 누르시는 것은 이 자비의 등불이 꺼지지 않도록 함께 지켜나가겠다는 서원의 징표이며 앞으로 이어질 더 많은 지혜와 위로의 말씀을 놓치지 않겠다는 스스로와의 다짐이 될 것입니다. 이 험난한 인생길에서 우리가 서로를 잃지 않고 함께 걸어가는 소중한 인연의 끈이 되어줄 것입니다. 그리고 부디 이 글 아래의 댓글창을 당신의 소원을 올리는 작은 법당으로 삼아 주십시오. 지금 당신을 가장 힘들게 하는 인연의 이름, 혹은 당신이 간절히 회복하고 싶은 관계, 당신의 마음속 가장 깊은 아픔과 소원을 남겨주세요. 익명이라도 괜찮습니다. 서툰 문장이라도 괜찮습니다. 그저 진실한 마음만 담아 올려주십시오. 당신이 남기는 하나의 댓글은 홀로 앓는 외로운 독백이 아닙니다. 이 글을 읽는 또 다른 누군가가 당신의 소원을 보고 함께 기도해 줄 것이며 그 마음들이 모여 거대한 기도의 강물이 될 것입니다. 저 또한 당신의 모든 소원 하나하나를 빠짐없이 읽고 관세음보살님께 함께 축원하며 이 기나긴 여정을 동행하겠습니다. 우리는 혼자가 아닙니다. 이 기도의 공간 안에서 우리는 서로의 아픔을 보듬고 서로의 행복을 빌어주는 가장 든든한 도반이 될 것입니다. 이제 거룩한 마음으로 함께 이 기도의 문을 열겠습니다. 자비로우신 부처님, 그리고 세상의 모든 소리를 들으시는 관세음보살님, 오늘 저는 소란한 세상의 문을 잠시 닫고 제 마음의 문을 열어 당신 앞에 조용히 앉았습니다. 이 기도는 무언가를 더 얻기 위함이 아닙니다. 오히려 덜어내기 위함입니다. 제 마음을 무겁게 짓누르는 미움과 원망, 서운함과 후회의 돌멩이들을 당신의 자비로운 빛 앞에 하나씩 내려놓기 위함입니다. 인간관계라는 이름의 강물 속에서 저는 얼마나 많이 허우적거렸는지 모릅니다. 때로는 잔잔한 강물 위로 순풍에 돛단 듯 평화로웠지만 더 많은 날들을 예기치 않은 소용돌이에 휘말려 방향을 잃고 떠내려갔습니다. 사랑하는 사람에게 상처를 주고 저 또한 그들의 말에 베였습니다. 가까운 이의 기쁨을 진심으로 축하하지 못했고 멀어진 이의 뒷모습을 원망하며 잠 못 이루었습니다. 관세음보살님, 당신께서는 1000개의 눈으로 이 모든 것을 보고 계셨고 1000개의 귀로 저의 서툰 신음소리를 듣고 계셨을 것입니다. 이제 저는 그 엉켜버린 인연의 실타래를 들고 당신 앞에 나아갑니다. 부디 저의 어리석음을 불쌍히 여기시어 이 길고 긴 기도의 여정 동안 저와 함께하여 주소서. 저의 굳게 닫힌 마음이 당신의 이름을 부르는 동안 조금씩 열리고 얼어붙었던 가슴이 당신의 자비를 만나는 동안 따뜻하게 녹아내리기를 간절히 발언합니다. 이 기도의 시간이 끝났을 때 제가 바라보는 세상이 어제와 같지 않기를, 사람들을 대하는 저의 마음이 처음과 같지 않기를 서원합니다. 부디 저의 기도를 들어주시고 저의 길을 비추어 주소서. 마음의 문을 열며 당신의 이름을 부릅니다. 관세음보살님, 저는 지금 당신의 이름을 부릅니다. 세상의 수많은 이름들 중에
당신의 이름은 참으로 신비롭습니다. 그 이름을 부르면 사나운 파도 같던 마음이 호수처럼 잠잠해지고 타는 듯한 갈증이 맑은 샘물을 만난 듯 가라앉습니다. 저는 오늘 이 이름을 부르며 제 안에 흩어져 있던 모든 조각들을 하나로 모으려 합니다. 어제의 후회 속에 사는 저, 내일의 불안 속에 사는 저, 타인의 시선 속에 갇혀 사는 저를 모두 불러 모아 지금 여기 당신 앞에 고요히 앉히겠습니다. 관세음 보살님, 당신은 세상의 모든 소리를 들으신다 하셨습니다. 지금 제 마음 속에서 울리는 소리도 듣고 계신지요? 그것은 때로 시끄러운 원망의 소리이고, 때로는 애처로운 자기 연민의 소리이며, 때로는 누구에게도 들키고 싶지 않은 두려움의 속삭임입니다. 저는 종종 다른 사람의 소리는 듣지 않고 제 목소리만 높였고, 정작 들어야 할 제 마음의 깊은 소리는 외면하며 살아왔습니다. 부디 제가 당신의 이름을 부르는 동안 당신의 귀를 담게 하소서. 타인의 말 속에 숨겨진 아픔을 듣게 하시고 자연이 들려주는 침묵의 소리를 듣게 하시며 무엇보다 제 자신에게 더 이상 거짓말하지 않고 제 내면의 진실한 목소리를 듣는 법을 배우게 하소서. 제가 진정으로 듣기 시작할 때 모든 오해의 벽이 무너지고 소통의 다리가 놓일 것을 믿습니다. 관세음 보살님, 당신은 1000개의 눈으로 세상을 살피신다 하셨습니다. 당신의 눈은 겉모습 너머의 본질을 꿰뚫어 보시고 가장 어두운 곳에 숨은 작은 빛도 찾아내신다 들었습니다. 저의 눈은 어떻습니까? 저는 보고 싶은 것만 보고 믿고 싶은 것만 믿으며 살아왔습니다. 사람을 볼 때 그의 장점보다는 단점을 먼저 보았고 저 자신을 볼 때도 가진 것보다는 가지지 못한 것만 보며 불행을 키웠습니다. 부디 제가 당신의 이름을 부르는 동안 당신의 눈을 담게 하소서. 저를 힘들게 하는 사람의 얼굴 뒤에 숨겨진 그의 슬픔과 두려움을 보게 하시고 평범한 일상 속에 숨겨진 수많은 감사와 기적의 순간들을 보게 하소서. 그리하여 제 눈이 더 이상 판단의 잣대가 아니라 이해와 연민의 창이 되게 하소서. 모든 존재가 본래 부처임을 알아보는 맑고 깊은 눈을 뜨게 하소서. 관세음 보살님, 당신은 1000개의 손으로 중생을 구하신다 하셨습니다. 당신의 손은 조건 없이 내밀어지고 차별 없이 어루만지며 무엇을 바라지 않고 오직 주기만 하는 자비의 손입니다. 저의 손은 어떻습니까? 저의 손은 더 많은 것을 움켜쥐려 했고 남을 돕기보다 제 자신을 방어하는 데 더 익숙했으며 따뜻하게 잡아주기보다 차갑게 밀어내는 일이 더 많았습니다. 부디 제가 당신의 이름을 부르는 동안 당신의 손을 담게 하소서. 제 두 손이 상처 주는 무기가 아니라 치유하는 약손이 되게 하시고 이기적인 욕심을 채우는 도구가 아니라 기꺼이 나누고 베푸는 자비의 통로가 되게 하소서. 거창한 일이 아니더라도 좋습니다. 넘어진 아이를 일으켜주고 우는 이의 등을 토닥여주며 지친 이에게 따뜻한 차 한 잔 건네는 작은 실천부터 시작하게 하소서. 관세음 보살님, 제가 당신의 이름을 부릅니다. 이 부름이 저의 닫힌 마음을 여는 열쇠가 되게 하시고 저의 어두운 길을 밝히는 등불이 되게 하시며 저의 모든 헝클어진 인연을 풀어내는 시작이 되게 하소서. 관세음 보살, 관세음 보살, 관세음 보살. 이 거룩한 이름의 진동이 제 온몸의 세포 하나하나에 스며들어 저의 존재 자체가 평화의 기도가 되게 하소서. 제 안의 가시를 고백합니다. 참회의 시간. 관세음 보살님, 당신은 맑고 투명한 거울과 같으십니다. 당신 앞에 서니 그동안 애써 외면하고 감춰왔던 저의 부끄러운 모습들이 하나둘 비칩니다. 사람들과의 관계 속에서 저를 아프게 하고 남을 힘들게 했던 것은 결국 다른 누구도 아닌 제 마음속에 깊이 박혀있던 날카로운 가시들이었음을 이제야 고백합니다. 첫 번째 가시, 나만이 옳다는 교만의 가시를 참회합니다. 관세음 보살님, 저는 얼마나 많이 저의 생각과 기준만이 옳다고 주장하며 살았는지 모릅니다. 나와 다른 의견을 가진 사람을 틀렸다고 단정했고 그들을 가르치고 바꾸려 들었습니다. 대화는 토론이 되었고 토론은 이내 저의 주장을 관철시키기 위한 전쟁이 되었습니다. 그 과정에서 상대방의 마음이 다치고 관계에 보이지 않는 금이 가는 것을 알지 못했습니다. 저의 굳건한 오름 뒤에는
사실 틀리고 싶지 않다는 두려움과 무시당하고 싶지 않다는 저의 연약한 자존심이 숨어 있었음을 고백합니다. 저의 좁은 소견으로 세상을 재단하고 사람들을 판단했던 모든 어리석음을 참회합니다. 부디 저의 교만의 산을 허물어 주시고 다른 사람의 생각 속에도 그들만의 이유와 지혜가 있음을 존중하는 겸손한 마음을 갖게 하소서. 두 번째 가시, 알아주길 바라는 기대의 가시를 참회합니다. 관세음 보살님, 저는 베풀면서도 늘 대가를 바랐습니다. 제가 이만큼 사랑을 주었으니 상대도 그만큼의 사랑을 주어야 한다고, 제가 이만큼 희생했으니 상대도 저의 노력을 알아주고 칭찬해 주어야 한다고 기대했습니다. 그 기대가 채워지지 않을 때면 저는 쉽게 서운해하고 분노했으며 나만 손해봤다는 억울함에 빠져들었습니다. 사랑이라는 이름으로, 우정이라는 이름으로 저는 얼마나 많은 사람들에게 보이지 않는 빚을 강요하며 그들을 힘들게 했는지 모릅니다. 진정한 사랑은 대가를 바라지 않고 그저 주는 것만으로 충만하다는 진리를 잊고 살았습니다. 조건 없이 베푸는 당신의 자비를 떠올리며 제 마음속에 모든 계산적인 기대를 내려놓습니다. 사랑을 주고받는 장사꾼이 아니라 그저 사랑 자체로 존재하는 사람이 되게 하소서. 세 번째 가시, 남과 비교하는 질투의 가시를 참회합니다. 관세음 보살님, 저의 행복은 종종 제 안에 있지 않고 남과의 비교 위에 위태롭게 서 있었습니다. 친구의 성공에 박수를 치면서도 마음 한구석에서는 씁쓸한 질투가 피어올랐고 다른 사람의 행복한 모습을 보며 저의 삶이 초라하게 느껴졌습니다. 비교는 저를 한없이 우쭐하게 만들거나 한없이 비참하게 만들었습니다. 그 시소게임 속에서 저의 마음은 단 한순간도 평화롭지 못했습니다. 모든 존재는 각자 자기만의 꽃을 피울 때가 있다는 사실을 잊었습니다. 아직 피지 않은 저의 꽃을 정성껏 가꾸기보다 먼저 핀 남의 꽃을 부러워하며 제 시간을 낭비했습니다. 저의 어리석은 비교의식을 참회합니다. 이제는 남의 행복을 진심으로 함께 기뻐하고 저의 길을 묵묵히 걸어가는 지혜를 주소서. 네 번째 가시, 과거에 얽매이는 집착의 가시를 참회합니다. 관세음 보살님, 저는 이미 지나가 버린 과거의 상처를 붙들고 너무나 오래 아파했습니다. 누군가 제게 던졌던 쌀쌀맞은 말 한마디, 저를 실망시켰던 행동 하나를 몇 번이고 되새김질하며 스스로에게 상처를 냈습니다. 그 기억의 감옥에 저 자신을 가두고 그 사람을 용서하지 못했습니다. 용서하지 못함은 결국 그 사람이 아니라 제 자신을 괴롭히는 가장 큰 형벌이었음을 이제야 깨닫습니다. 또한 제가 다른 이에게 주었던 상처에 대한 죄책감에도 오래도록 얽매여 있었습니다. 그때 그러지 말았어야 했는데 하는 후에는 저를 앞으로 나아가지 못하게 하는 무거운 족쇄가 되었습니다. 지나간 일은 연기와 같아 실체가 없다는 부처님의 가르침을 잊고 살았습니다. 이제 그 모든 낡은 기억들을 당신의 자비로운 바람에 실어 떠나보냅니다. 과거의 상처와 원망, 후회와 죄책감의 짐을 내려놓고 새로운 현재를 가볍게 살아갈 수 있는 용기를 주소서. 다섯 번째 가시, 무심코 던지는 말의 가시를 참회합니다. 관세음 보살님, 저는 칼보다 깊은 상처를 주는 것이 말이라는 사실을 알면서도 얼마나 많이 말로 죄를 지었는지 모릅니다. 화가 난다는 이유로 거친 말을 쏟아냈고 재미 삼아 남의 험담에 동조했으며 잘난 체하기 위해 아는 척하며 현란한 말을 늘어놓았습니다. 때로는 침묵해야 할 때 말했고 정작 위로의 말이 필요할 때는 입을 닫았습니다. 저의 무심한 말 한마디가 누군가의 가슴에 박혀 평생의 아픔이 되었을지도 모른다고 생각하면 참으로 두렵고 부끄럽습니다. 입으로 지은 이 모든 죄업을 진심으로 참회합니다. 이제부터 말을 하기 전에 3번 생각하는 지혜를 주소서. 나의 말이 진실한가? 나의 말이 상대에게 이로운가? 나의 말이 꼭 필요한 말인가? 스스로에게 묻고 또 묻겠습니다. 저의 입이 다른 이를 살리고 세우고 격려하는 감로의 샘이 되게 하소서. 관세음 보살님, 이 모든 가시들이 바로 저의 모습이었습니다. 이 가시들을 품고 있었기에 다른 사람에게 다가가면 상처를 주고 다른 사람이 다가오면 저 또한 아팠습니다.
이제 이 모든 죄업을 당신 앞에 남김없이 고백하고 눈물로 씻어내오니 부디 가엾이 여기시어 저의 마음밭을 깨끗하게 갈아주시고 그 자리에 자비와 지혜와 용서의 씨앗을 심어주소서. 가장 가까운 인연을 위한 기도. 가족. 관세음보살님, 이제 제 마음을 가장 가깝고도 가장 어려운 인연, 바로 가족에게로 향합니다. 너무 가까워서 소중함을 잊고 너무 편안해서 함부로 대했던 저의 어리석음을 용서하소서. 어머니, 아버지를 위한 기도. 저를 이 세상에 있게 해주신 부모님을 위해 기도합니다. 관세음보살님, 저에게 부모님이라는 이름의 두 분 부처님을 보내주셔서 감사합니다. 그분들은 저의 첫 번째 세상이었고 첫 번째 하늘이었습니다. 당신의 1000개의 손길처럼 부모님의 손은 굳은 일을 마다하지 않고 저를 키워내셨습니다. 젖은 자리는 당신들이 누우시고 마른 자리에 저를 니으셨던 그 밤들을 기억합니다. 당신들은 덜 드시고 덜 입으시면서 좋은 것은 모두 제게 먼저 내어주셨습니다. 그런데 저는 그 크나큰 은혜를 얼마나 당연하게 여겼는지요. 철없던 시절 부모님의 깊은 뜻을 헤아리지 못하고 반항하며 가슴에 못을 박았습니다. 다 자란 후에는 바쁘다는 핑계로 따뜻한 전화 한 통, 다정한 말 한마디에 인색했습니다. 부모님의 걱정 어린 잔소리를 귀찮아했고 늙고 약해지시는 모습을 애써 외면하려 했습니다. 관세음보살님, 참으로 부끄럽고 죄송합니다. 제가 부모님께 지은 모든 불효의 죄를 참회합니다. 부디 저의 부모님을 보살펴 주소서. 그분들의 아픈 무릎과 시린 허리를 당신의 따뜻한 손길로 어루만져 주시고 자식 걱정에 편할 날 없는 그분들의 마음에 평안을 주소서. 남은 생을 근심 없이 편안하고 행복하게 보내실 수 있도록 보살펴 주소서. 또한 제게는 효도할 수 있는 시간과 지혜를 더 허락하여 주소서. 더 늦기 전에 사랑한다는 말, 감사하다는 말을 아끼지 않게 하시고 짜증 섞인 말투 대신 미소와 공손함으로 부모님을 대하게 하소서. 부모님은 기다려주지 않는다는 평범한 진리를 매 순간 가슴에 새기며 살겠습니다. 저의 아내, 남편을 위한 기도. 세상 수많은 사람 중에 가장 특별한 인연으로 만난 저의 반쪽, 제 아내, 남편을 위해 기도합니다. 관세음보살님, 저희가 처음 만났을 때의 설렘과 서로를 향한 애틋한 마음을 기억합니다. 세상 모든 것을 다 주어도 아깝지 않을 것 같았던 그 약속들을 기억합니다. 하지만 시간의 강을 함께 건너오면서 그 설렘은 익숙함이 되었고 고마움은 당연함이 되었습니다. 저는 어느새 제 옆에 있는 이 사람을 투명인간처럼 대하고 있지는 않았는지요. 밖에서는 친절한 사람인 척하면서 가장 가까운 사람에게는 저의 못난 모습과 짜증을 고스란히 쏟아내지는 않았는지요. 사랑이라는 이름으로 상대방을 제 틀에 맞추려 하고 가족이라는 이름으로 그의 희생을 당연하게 여기지는 않았는지요. 힘든 일이 있을 때 함께 아파하기보다 홀로 등 돌리고 있지는 않았는지요. 관세음보살님, 이 모든 순간들을 참회합니다. 부디 저희 부부의 인연을 다시금 굳건하게 맺어주소서. 서로의 다름을 틀림이 아닌 특별함으로 존중하게 하시고 서로의 상처를 보듬어주는 최고의 치유자가 되게 하소서. 다시 처음처럼 서로의 눈을 바라보며 미소 짓게 하시고 고마워, 미안해, 사랑해라는 말을 어색해하지 않는 사이가 되게 하소서. 함께 웃고 함께 우는 인생의 가장 좋은 친구이자 도반으로서 서로를 격려하며 함께 성장하는 아름다운 인연이 되도록 이끌어주소서. 저의 아이들을 위한 기도. 제게 온 가장 큰 선물, 저의 아이들을 위해 기도합니다. 관세음보살님, 아이의 맑은 눈을 들여다볼 때면 저는 부처님의 얼굴을 봅니다. 아무런 편견 없이 세상을 받아들이고 작은 것에도 온 마음으로 기뻐하는 아이의 모습에서 저는 삶의 가장 큰 지혜를 배웁니다. 하지만 저는 종종 저의 욕심을 아이에게 투영했습니다. 너를 위해서라는 그럴듯한 명분 아래 아이가 원하는 삶이 아니라 제가 바라는 삶을 살도록 강요하지는 않았는지요. 아이의 느린 걸음을 기다려주지 못하고 재촉하지는 않았는지요. 아이의 마음을 읽어주기보다 저의 지시와 규칙을 따르도록 다그치지는 않았는지요. 관세음보살님,
저는 부모라는 이름의 완벽한 존재가 아님을 고백합니다. 저의 조급함과 불안함이 아이에게 상처를 주었음을 참회합니다. 부디 저의 아이들을 당신의 자비로운 품 안에서 지켜주소서. 세상의 험한 바람으로부터 아이들을 보호해 주시고 맑고 건강하며 지혜로운 사람으로 자라나게 하소서. 또한 저에게는 더 좋은 부모가 될 수 있는 지혜를 주소서. 아이를 저의 소유물이 아니라 잠시 제게 맡겨진 귀한 손님처럼 여기게 하소서. 아이의 말을 끝까지 들어주는 귀를, 아이의 작은 성공에 함께 춤춰주는 기쁨을, 아이의 실패에 따뜻하게 안아주는 가슴을 제게 허락하소서. 저의 형제자매를 위한 기도. 한 부모 아래서 같은 추억을 나누며 자란 저의 형제자매들을 위해 기도합니다. 세상 누구보다 가까워야 할 사이지만 때로는 세상 누구보다 멀게 느껴지기도 하는 인연입니다. 어릴 적에는 사소한 일로 다투고 경쟁했으며 어른이 되어서는 각자의 삶이 바쁘다는 핑계로 소원해졌습니다. 부모님을 모시는 문제로 혹은 재산을 나누는 문제로 서로에게 상처를 주고 마음에 담을 쌓기도 했습니다. 관세음 보살님, 한 뿌리에서 난 가지들이 서로를 향해 날을 세웠던 어리석음을 참회합니다. 이해관계 앞에서 형제간의 우애를 잊었던 부끄러움을 참회합니다. 부디 저희 형제자매들의 마음속에 얽힌 응어리를 풀어주시고 서로를 향한 서운함과 원망을 자비의 강물에 씻어 보내게 하소서. 어릴 적 함께 웃고 울었던 순수한 시절을 다시 기억하게 하시고 서로가 서로에게 얼마나 든든한 버팀목인지를 깨닫게 하소서. 이제라도 서로의 안부를 자주 묻고 기쁜 일은 함께 기뻐하고 슬픈 일은 함께 나누는 따뜻한 우애를 회복하게 하소서. 관세음 보살님, 가족이라는 이 소중한 인연의 밭을 제가 잘 가꾸어 나갈 수 있도록 부디 지혜와 자비의 단비를 내려주시옵소서. 사회 속 인연을 위한 기도, 친구와 동료, 그리고 이웃. 관세음 보살님, 이제 저의 기도를 가족의 울타리를 넘어 제가 매일 만나고 부딪히는 사회 속의 인연들에게로 넓혀갑니다. 저의 삶을 풍요롭게도 하고 때로는 힘들게도 하는 그 모든 인연들을 위해 기도합니다. 저의 친구들을 위한 기도. 피를 나누지는 않았지만 때로는 피를 나눈 형제보다 더 깊은 위로와 힘이 되어준 친구들을 위해 기도합니다. 관세음 보살님, 제 삶의 길목에서 좋은 친구들을 만나게 해주셔서 감사합니다. 제가 기쁠 때 저보다 더 기뻐해 주었고 제가 슬플 때 말없이 곁을 지켜주었던 그들의 따뜻한 마음을 기억합니다. 그들이 있었기에 인생의 거친 파도를 넘을 수 있었습니다. 하지만 저는 그들에게 얼마나 좋은 친구였을까요? 그들이 힘들 때 저는 저의 일에 바쁘다는 핑계로 외면하지는 않았는지요. 친구의 성공을 듣고 진심 어린 축하 대신 은근한 질투심을 느끼지는 않았는지요. 주는 것 없이 받기만 바라지는 않았는지요. 친구 사이에 지켜야 할 믿음과 의리를 소홀히 하지는 않았는지요. 관세음 보살님, 저의 이기적이고 부족했던 우정을 참회합니다. 부디 저의 모든 친구들을 축복하여 주소서. 그들의 삶이 평안하고 그들의 꿈이 이루어지며 그들의 가정에 행복이 가득하기를 기원합니다. 또한 저희의 우정이 세월의 비바람 속에서도 변치 않고 서로에게 긍정적인 힘을 주는 맑고 향기로운 인연으로 이어지게 하소서. 이익을 따지지 않고 서로의 영혼을 성장시키는 진정한 도반의 우정을 만들어가게 하소서. 직장의 동료들을 위한 기도. 하루 중 가장 많은 시간을 함께 보내는 직장의 동료들을 위해 기도합니다. 생계를 위해 혹은 꿈을 이루기 위해 모인 이곳에서 우리는 동료이자 경쟁자로서 미묘한 관계 속에 놓여 있습니다. 저는 더 나은 평가를 받기 위해 동료를 깎아내리거나 저의 실수를 감추기 위해 남에게 책임을 떠넘기지는 않았는지요. 힘든 일은 교묘하게 피하고 쉬운 일만 골라서 하려는 이기적인 마음을 품지는 않았는지요. 동료의 험담에 쉽게 귀 기울이고 보이지 않는 곳에서 편을 가르며 갈등을 만들지는 않았는지요. 관세음 보살님, 생존이라는 이름 아래 저질렀던 저의 모든 치졸하고 이기적인 행동들을 참회합니다. 부디 저의 일터를 자비와 협력의 공간으로 바꾸어 주소서. 경쟁보다는 상생을, 비난보다는 칭찬을, 갈등보다는 화합을 선택하는 지혜를 제게 주소서.
저와 함께 일하는 모든 동료들의 노고를 존중하게 하시고 그들의 입장에서 생각하는 역지사지의 마음을 갖게 하소서. 우리가 서로에게 힘이 되어주고 함께 성장하며 일의 보람과 기쁨을 나눌 수 있는 건강한 공동체를 만들어가게 하소서. 스쳐 지나가는 이웃들을 위한 기도. 매일 아침 엘리베이터에서 만나는 이웃, 제가 자주 가는 가게의 주인, 버스 옆자리에 앉은 낯선 사람. 이름도 모르고 깊은 대화를 나눠본 적도 없지만 제 삶의 배경이 되어주는 수많은 이웃들을 위해 기도합니다. 저는 그들의 존재에 얼마나 무심했는지요. 눈인사 한 번 건네는 것에 인색했고 그들의 삶에 대해 단 한 번도 관심을 갖지 않았습니다. 어쩌면 그들 중 누군가는 깊은 슬픔에 잠겨 있었을지도 혹은 절실한 도움이 필요했을지도 모르는데 저는 저의 세계에 갇혀 그들을 그저 풍경처럼 지나쳐버렸습니다. 관세음 보살님, 저의 무관심을 참회합니다. 나라는 좁은 울타리를 넘어 제 주변의 모든 존재와 제가 연결되어 있음을 깨닫게 하소서. 이제부터라도 먼저 미소 짓고 먼저 따뜻한 인사를 건네는 용기를 주소서. 짐을 무겁게 든 사람을 보면 기꺼이 도와주고 도움이 필요한 이웃을 보면 외면하지 않는 작은 실천을 하게 하소서. 제가 사는 이 마을, 이 도시가 저의 작은 친절로 인해 조금이라도 더 따뜻하고 살기 좋은 곳이 되기를 발언합니다. 관세음 보살님, 모든 인연은 저를 비추는 거울이라 하셨습니다. 저를 스쳐가는 모든 사람들을 통해 저 자신을 배우고 그들을 통해 자비를 실천하는 법을 깨닫게 하소서. 가장 어려운 숙제를 위한 기도, 나를 힘들게 하는 사람들. 관세음 보살님, 이제 저의 기도 중에 가장 어렵고 힘든 부분에 이르렀습니다. 제 마음에 깊은 상처를 주고 지금도 생각하면 가슴이 답답해지고 분노가 치밀어 오르는 사람들. 저를 속이고 배신했던 사람, 저를 부당하게 비난하고 억울하게 만들었던 사람, 저의 앞길을 가로막았던 그 사람들을 위해 기도하고자 합니다. 솔직히 고백하건대 관세음 보살님, 저는 그들을 용서하고 싶지 않습니다. 그들을 위해 기도하는 것조차 위선처럼 느껴집니다. 제 마음속에서는 여전히 그들을 향한 원망의 불길이 꺼지지 않고 그들이 벌 받았으면 좋겠다는 어두운 생각이 스멀스멀 피어오릅니다. 이것이 저의 솔직한 마음입니다. 이 치졸하고 못난 마음을 당신 앞에 그대로 내려놓습니다. 하지만 부처님께서는 말씀하셨습니다. 미움은 미움으로 갚을 수 없고 오직 사랑으로만 풀 수 있다고. 제가 그들을 미워하는 동안 고통받는 것은 그들이 아니라 바로 저 자신이라는 것을 어렴풋이 알고 있습니다. 원망이라는 뜨거운 숯을 손에 쥐고 있으면서 상대방이 데이기를 바라는 어리석은 짓을 제가 하고 있음을 압니다. 그들을 미움의 감옥에 가두는 것은 결국 제 자신을 그 감옥에 함께 가두는 것과 같음을 합니다. 그래서 관세음 보살님, 저는 이제 용기를 내어보려 합니다. 그들을 위해서가 아니라 바로 저 자신의 평화를 위해서, 저 자신을 고통의 굴레에서 해방시키기 위해서 부디 제게 힘을 주소서. 그들을 향한 기도를 시작할 수 있는 작은 용기를 주소서. 관세음 보살님, 저를 아프게 했던 그 사람을 떠올립니다. 그의 얼굴, 그의 목소리, 그가 제게 했던 행동들이 다시금 저를 괴롭힙니다. 하지만 이제 다른 관점으로 그를 바라보려 노력하겠습니다. 그 사람 역시 저처럼 불완전한 존재임을 기억하겠습니다. 그가 왜 그런 말과 행동을 할 수밖에 없었을까 생각해 봅니다. 어쩌면 그 사람 역시 깊은 두려움에 사로잡혀 있었을지 모릅니다. 어쩌면 그 역시 채워지지 않는 욕망과 열등감에 시달리고 있었을지 모릅니다. 어쩌면 그 역시 누군가에게 받은 상처를 제게 서툰 방식으로 풀어냈을지도 모릅니다. 그 사람 역시 저와 똑같이 행복해지고 싶지만 그 방법을 몰라 헤매는 고통받는 중생임을 기억하려 애쓰겠습니다. 그가 저에게 준 고통은 참으로 아팠지만 그로 인해 저는 더 깊이 제 자신을 돌아볼 수 있었습니다. 그의 모진 말 덕분에 저는 말의 중요성을 깨달았습니다. 그의 배신 덕분에 저는 진정한 믿음이 무엇인지 고민하게 되었습니다. 그의 어리석음 덕분에 저는 지혜의 소중함을 알게 되었습니다.
그렇습니다. 관세음 보살님. 그는 저를 괴롭히기 위해 나타난 악마가 아니라 저를 성장시키기 위해 당신께서 보내주신 가장 혹독한 스승이었을지도 모릅니다. 그는 저의 가장 약한 부분을 건드려 제가 그 부분을 치유하고 넘어서도록 이끌어준 보살이었을지도 모릅니다. 이제 저는 그를 제 마음속 원망의 감옥에서 풀어주려 합니다. 당신을 용서합니다라고 말하기는 아직 어렵지만 대신 이렇게 기도하겠습니다. 관세음 보살님, 부디 그 사람이 더 이상 남에게 상처 주는 어리석음을 반복하지 않도록 지혜를 주소서. 그의 마음속에 있는 불안과 두려움이 자비의 빛 속에서 녹아내리게 하소서. 그 사람 역시 자신의 삶에서 진정한 행복과 평화를 찾게 하소서. 이 기도를 올리는 제 마음이 처음에는 떨리고 저항하겠지만 계속하고 또 계속하겠습니다. 미움의 얼음이 녹아 자비의 강물이 흐를 때까지 이 가장 어려운 기도를 멈추지 않겠습니다. 또한 제가 알게 모르게 상처를 주었던 모든 이들을 떠올립니다. 저는 기억하지 못하지만 저의 이기적인 행동이나 무심한 말 한마디에 깊은 상처를 받고 저를 원망하고 있을 그분들에게 진심으로 용서를 구합니다. 부디 그분들의 마음속에 맺힌 원한이 풀리고 그들의 삶에도 평화가 깃들기를 간절히 기도합니다. 관세음 보살님, 이 세상 모든 원한과 미움의 고리가 저에게서부터 끊어지기를 서원합니다. 제가 먼저 용서하고 제가 먼저 손 내미는 사람이 되겠습니다. 가장 어려운 이 숙제를 통해 저의 마음이 우주처럼 넓어지고 당신의 자비를 온전히 닮아가는 불자가 되겠습니다. 새로운 마음으로 맺는 약속, 자비의 실천 서원. 관세음 보살님, 기나긴 참회와 기도의 시간을 통해 제 마음의 밭이 조금은 부드러워지고 깨끗해졌음을 느낍니다. 이제 이 밭에 그냥 머무는 것이 아니라 새로운 씨앗을 심고 가꾸어 나가겠다고 당신 앞에 굳게 약속드립니다. 이 약속은 저의 삶을 변화시키는 구체적인 행동 지침이 될 것입니다. 첫째, 저는 듣는 사람이 되겠습니다. 지금까지 저는 말하는 사람이 되기 위해 애썼습니다. 하지만 이제부터는 진정으로 듣는 사람이 되겠습니다. 상대방이 말을 할 때 다음에 무슨 말로 반박할지 생각하는 대신 그의 말에 온전히 귀 기울이겠습니다. 그의 목소리, 톤과 표정, 몸짓에 담긴 숨은 의미까지 들으려 노력하겠습니다. 나와 의견이 다르더라도 끝까지 인내심을 갖고 들어주겠습니다. 아, 당신은 그렇게 생각하는군요. 당신의 마음은 그랬군요. 하고 그의 입장을 먼저 인정해주는 사람이 되겠습니다. 진정한 경청 속에 치유와 소통의 기적이 일어남을 믿습니다. 둘째, 저는 따뜻한 말을 하는 사람이 되겠습니다. 저의 입에서 나가는 모든 말이 다른 이의 마음에 온기를 더하는 장작이 되기를 서원합니다. 비난 대신 칭찬을, 험담 대신 격려를, 불평 대신 감사를 선택하겠습니다. 특히 가족이나 가까운 사람들에게 고맙습니다. 사랑합니다. 당신이 있어 참 다행입니다. 와 같은 긍정의 말을 하루에 한 번 이상 실천하겠습니다. 말을 하기 전 이 말이 상대방을 웃게 할까, 울게 할까를 먼저 생각하는 습관을 들이겠습니다. 저의 언어가 저와 이웃의 삶을 가꾸는 아름다운 정원이 되게 하겠습니다. 셋째, 저는 먼저 웃는 사람이 되겠습니다. 무표정한 얼굴은 보이지 않는 벽을 만들고 굳은 표정은 주변의 공기마저 차갑게 만듭니다. 저는 이제 거울을 볼 때마다 그리고 사람을 만날 때마다 먼저 부드럽게 미소 짓는 연습을 하겠습니다. 저의 미소가 낯선 사람에게는 작은 안도감을, 힘든 동료에게는 잠시의 위안을, 사랑하는 가족에게는 따뜻한 햇살이 되기를 바랍니다. 돈 한 푼 들이지 않고 베풀 수 있는 가장 큰 보시가 바로 미소임을 잊지 않겠습니다. 넷째, 저는 기꺼이 돕는 사람이 되겠습니다. 지금까지 저는 나에게 손해가 되지는 않을까, 내가 굳이 나설 필요가 있을까를 먼저 계산했습니다. 하지만 이제는 도움이 필요한 상황을 보면 계산 없이 손과 발을 움직이는 사람이 되겠습니다. 무거운 짐을 든 어르신을 보면 달려가 짐을 들어드리고 길을 묻는 이에게는 친절히 안내해주겠습니다. 제가 가진 작은 재능이나
시간을 나누는 일에 인색하지 않겠습니다. 남의 일이라고 선을 긋는 대신 우리의 일이라고 여기는 넓은 마음으로 살겠습니다. 5째, 저는 자주 감사하는 사람이 되겠습니다. 불평의 눈으로 보면 세상은 온통 불만스러운 것들로 가득 차지만 감사의 눈으로 보면 세상은 놀라운 선물들로 가득 차 있음을 압니다. 오늘 아침 눈을 뜰 수 있음에 감사하고 숨 쉴 수 있는 공기가 있음에 감사합니다. 마실 물이 있고 먹을 음식이 있음에 감사하고 저를 사랑해주는 사람이 곁에 있음에 감사합니다. 부처님의 위대한 가르침을 만날 수 있는 이 귀한 인연에 감사합니다. 저는 이제 하루를 마치며 감사일기를 쓰는 마음으로 오늘 하루 제게 있었던 감사한 일들을 하나하나 떠올리는 시간을 갖겠습니다. 감사가 커질수록 불평이 사라지고 행복이 제 마음속에서 저절로 피어날 것을 믿습니다. 관세음 보살님, 이 5가지 약속을 제 삶의 지표로 삼겠습니다. 때로는 넘어지고, 때로는 게으름을 피우고, 때로는 옛 습관으로 돌아가려 할지도 모릅니다. 그럴 때마다 당신의 이름을 부르며 다시 이 약속을 떠올리겠습니다. 부디 제가 이 서원의 길에서 물러나지 않도록 언제나 저의 곁에서 격려하고 이끌어 주시옵소서. 이 마음을 온 세상에 돌려드립니다. 자비의 회향, 대자대비하신 부처님, 그리고 관세음 보살님. 아침에 시작된 저의 기도가 어느덧 저녁의 문턱에 이르렀습니다. 이 하루 동안 당신의 이름을 부르고 저의 부끄러움을 참회하며 새로운 약속을 다짐하는 동안 제 마음에는 작은 평화의 샘이 솟아났습니다. 분노로 뜨거웠던 마음은 시원해지고 불안으로 흔들리던 마음은 고요해졌으며 미움으로 다퉜던 마음은 조금이나마 열렸습니다. 이 귀한 공덕과 평화로운 에너지를 어찌 저 혼자만 가질 수 있겠습니까? 제가 가진 촛불 하나로 다른 이의 초에 불을 붙여준다고 해서 제 촛불이 꺼지는 것이 아니라 오히려 온 방이 더 환해지는 이치를 합니다. 이제 제가 기도하며 얻은 이 맑고 밝은 마음의 빛을 기꺼이 온 세상 모든 존재에게 나누어 보내고자 합니다. 이 기도의 공덕을 저를 낳아주시고 길러주신 부모님과 무량한 세월 속의 모든 조상님들께 돌려드립니다. 그분들의 크나큰 은혜에 보답하는 마음이며 혹여 그분들이 어두운 곳에 계시다면 이 공덕이 빛이 되어 그 길을 밝혀드리기를 기원합니다. 이 기도의 공덕을 저의 남편, 아내, 과 자녀들, 형제자매들에게 돌려드립니다. 우리 가족의 인연이 더욱 깊고 아름다워지며 서로에게 상처가 아닌 축복이 되는 관계가 되기를 기원합니다. 모두가 건강하고 마음에 근심 없는 나날을 보내기를 기원합니다. 이 기도의 공덕을 저의 친구와 동료, 이웃들에게 돌려드립니다. 그들의 삶의 기쁨과 행운이 가득하기를 바라며 우리의 만남이 서로에게 힘이 되고 배움이 되는 좋은 인연으로 이어지기를 기원합니다. 이 기도의 공덕을 한때 저를 미워하고 힘들게 했던 그 사람들에게도 돌려드립니다. 그들을 향한 마지막 미움의 찌꺼기마저 이 회향의 바람에 실어 떠나보냅니다. 부디 그들의 마음에도 자비의 씨앗이 심어져 더 이상 고통을 만들지도 받지도 않는 평화로운 삶을 살아가기를 진심으로 기원합니다. 이 기도의 공덕을 지금 이 순간에도 병상에서 고통받는 이들, 가난과 굶주림에 시달리는 이들, 전쟁과 폭력의 공포에 떠는 이들, 사랑하는 이를 잃고 슬픔에 잠긴 이들, 외로움 속에 신음하는 모든 이들에게 돌려드립니다. 비록 제가 그들의 고통을 다 덜어줄 수는 없지만 이 작은 기도의 울림이 그들의 마음에 잠시나마 위안과 온기가 되기를 간절히 바랍니다. 이 기도의 공덕을 인간의 이기심으로 파괴되고 있는 이 땅의 모든 생명들에게 돌려드립니다. 말 못하는 짐승들과 베어지는 나무들과 오염된 강과 대지에게 깊이 참회하며 모든 생명이 조화롭게 공존하는 세상이 오기를 기원합니다. 마지막으로 보이지 않는 세계의 모든 영혼들, 이 세상을 떠돌며 의지할 곳 없는 모든 존재들에게 이 기도의 공덕을 돌려드립니다. 부디 모두가 고통의 윤회에서 벗어나 부처님의 자비광명 속에서 영원한 안식을 얻으소서. 저의 기도는 이제 끝났지만 저의 실천은 지금부터 시작입니다. 두 손을 모으고 눈을 감는 시간뿐만 아니라 눈을 뜨고 사람들을 만나고 일을 하는 모든 순간이 기도가 되게 하겠습니다.
저의 발걸음이 닿는 곳마다 평화가 깃들고 저의 손길이 닿는 곳마다 사랑이 피어나며 저의 목소리가 닿는 곳마다 위로가 샘솟기를. 그리하여 저의 삶 자체가 관세음 보살님의 자비를 실천하는 하나의 살아있는 증거가 되기를 서원합니다. 모든 존재가 행복하여라. 모든 존재가 평화로워라. 모든 존재가 고통에서 벗어나기를. 일상 속에서 피워내는 자비의 꽃, 자비의 어머니, 관세음 보살님. 어제의 기도를 통해 제 마음의 먼지를 닦고 어지러운 서랍을 정리하는 시간을 가졌습니다. 당신의 이름을 부르는 동안 저는 제 안의 상처와 가시들을 마주할 용기를 얻었고 엉킨 인연의 실타래를 풀고 싶다는 간절한 마음을 내었습니다. 하지만 관세음 보살님, 하루의 기도로 저의 오랜 습관이 모두 바뀌리라 생각하지 않습니다. 마음을 닦는 것은 하루 밭을 가는 것으로 끝나지 않고 매일매일 잡초를 뽑고 물을 주고 햇볕을 쬐어주어야 하는 끝없는 정진의 과정임을 압니다. 그래서 오늘 저는 다시 당신 앞에 앉았습니다. 어제의 기도가 묵은 땅을 갈아엎는 것이었다면 오늘의 기도는 그 땅에 자비의 씨앗을 심고 정성껏 물을 주어 일상 속에서 아름다운 꽃으로 피워내는 시간이 되기를 서원합니다. 어제는 주로 저의 아픔과 상처에 집중했다면 오늘은 제가 다른 이에게 주는 영향과 관계 속에서 일어나는 더 미세한 마음의 움직임들을 당신의 지혜로운 눈으로 비추어 보고자 합니다. 부디 이 두 번째 여정에도 저와 함께하여 주소서. 저의 기도가 관념 속에만 머무는 메아리가 아니라 저의 눈빛과 말투, 손짓과 발걸음 하나하나에 스며들어 살아 움직이는 실천이 되게 하소서. 그리하여 저의 존재 자체가 저와 인연 맺은 모든 이들에게 작은 평화와 위안을 주는 선물이 되게 하소서. 새로운 아침, 새로운 마음, 하루를 여는 다짐의 기도. 관세음 보살님, 새로운 아침이 밝았습니다. 밤사이 세상의 모든 소음이 잠들고 저의 들끓던 마음도 잠시 쉬었습니다. 이제 막잠에서 깨어난 이 고요한 순간에 저는 가장 먼저 당신의 이름을 부르며 이 하루를 시작합니다. 어제의 내가 아닌 오늘 새로운 나로 태어나는 이 거룩한 순간에 저는 오늘 하루를 어떻게 살아갈 것인지 당신 앞에 다짐하고자 합니다. 눈을 뜨며 올리는 기도. 관세음 보살님, 감사합니다. 지난밤 제가 모르는 사이에 저의 심장은 멈추지 않았고 저의 숨 또한 끊어지지 않았습니다. 오늘 아침 다시 눈을 뜨고 이 세상을 볼 수 있는 기적을 허락해 주셔서 감사합니다. 이 하루는 거저 주어진 것이 아니라 제가 더 나은 사람이 될 기회를 선물 받은 것임을 잊지 않겠습니다. 오늘 저의 눈이 마주치는 모든 것들을 새로운 눈으로 바라보겠습니다. 당연하게 여겼던 햇살 한 줌, 창밖의 나뭇잎 하나, 가족의 잠든 얼굴 속에서도 당신의 자비로운 손길과 생명의 신비를 발견하는 하루가 되게 하소서. 거울 앞에서 올리는 기도. 관세음 보살님, 이제 저는 거울 앞에 섭니다. 거울 속에는 밤사이 조금 더 늙고 피곤해 보이는 제 모습이 있습니다. 저는 종종 이 얼굴의 주름과 잡티를 보며 실망하고 불평했습니다. 하지만 오늘 아침은 다릅니다. 이 얼굴은 제가 살아온 세월의 정직한 기록이며 수많은 웃음과 눈물의 흔적이 담긴 소중한 역사책입니다. 이 얼굴을 부끄러워하지 않고 있는 그대로 사랑하겠습니다. 거울 속 제 눈을 들여다보며 약속합니다. 오늘 너의 눈은 다른 사람의 단점을 찾기보다 장점을 발견하는 눈이 되어라. 오늘 너의 입은 비난의 말보다 칭찬의 말을 담는 그릇이 되어라. 오늘 너의 귀는 험담을 옮기기보다 아픈 이의 하소연을 들어주는 귀가 되어라. 관세음 보살님, 거울 속 저 자신에게 한 이 약속을 오늘 하루 잊지 않고 지켜나갈 수 있도록 힘을 주소서. 세수를 하며 올리는 기도. 관세음 보살님, 맑은 물로 제 얼굴을 씻습니다. 이 시원한 물줄기가 밤사이 쌓인 잠의 기운뿐만 아니라 제 마음속에 남아있는 어제의 묵은 감정들까지 깨끗하게 씻어내리기를 발언합니다. 서운했던 마음, 억울했던 마음, 분했던 마음의 찌꺼기들이 이 물과 함께 모두 하수구로 흘러가 버리게 하소서. 그리하여 갓 세수한 얼굴처럼 아무런 편견과 원망 없는 맑고 깨끗한 마음으로
오늘 하루의 사람들을 만나게 하소서. 저의 마음이 늘 오늘 아침에 이 세수처럼 청정하기를 서원합니다. 차 한 잔을 마시며 올리는 기도. 관세음 보살님, 따뜻한 차 한 잔을 앞에 두고 잠시 숨을 고릅니다. 찻잔을 든 저의 손과 찻잔을 만들었을 도공의 손길, 찻잎을 따고 덮었을 농부의 땀방울, 이 물을 데워준 불의 에너지, 그리고 이 모든 것을 가능하게 한 햇살과 비와 바람의 은혜를 생각합니다. 이 작은 차 한 잔 속에 온 우주의 인연이 담겨 있음을 깨닫습니다. 마찬가지로 오늘 제가 만날 모든 사람들 역시 수많은 인연의 결과로 제 앞에 나타난 귀한 존재들임을 잊지 않겠습니다. 이 차의 온기가 제 몸을 데우듯 저의 따뜻한 마음이 오늘 만나는 모든 이들에게 전해지기를 바랍니다. 차의 향기가 은은하게 퍼져나가듯 저의 존재가 주변에 평화로운 향기를 풍기는 하루가 되기를 발언합니다. 관세음 보살님, 이 아침의 고요한 다짐들이 하루의 분주함 속에서 희미해지지 않도록 매 순간 저를 일깨워 주소서. 오늘 하루 자비로운 관찰자가 되어 저의 말과 행동, 그리고 마음의 움직임을 지켜보겠습니다. 그리하여 저녁이 되어 이 하루를 돌아볼 때 후회보다는 감사가, 부끄러움보다는 보람이 더 많은 하루가 되기를 간절히 기도합니다. 관계 속 미세한 독을 살피는 기도, 무관심, 판단, 그리고 숨은 공격성. 관세음 보살님, 어제의 참회를 통해 저는 제 안의 교만과 기대, 질투와 같은 커다란 가시들을 보았습니다. 하지만 오늘은 당신의 더 밝은 지혜의 빛을 빌려 관계를 서서히 병들게 하는 더 작고 미세한 독들을 들여다보고자 합니다. 이 독들은 너무나 교묘해서 저 자신조차 그것이 독인지 모르고 매일같이 사용해왔음을 고백합니다. 첫 번째 미세한 독, 무관심을 참회합니다. 관세음 보살님, 저는 종종 미움보다 더 무서운 것이 무관심이라는 말을 잊고 살았습니다. 특히 가장 가까운 사람들에게 그랬습니다. 배우자가 신이 나서 오늘 있었던 일을 이야기할 때 저는 건성으로 고개를 끄덕이며 스마트폰을 들여다보지는 않았는지요. 아이가 서툰 그림을 자랑스럽게 내밀었을 때 잘 그렸네라는 영혼 없는 칭찬 한마디로 순간을 넘기지는 않았는지요. 늙으신 부모님이 같은 이야기를 반복하실 때 지루한 표정을 감추지 못하고 화제를 돌리지는 않았는지요. 저는 그들에게 소리치거나 화내지 않았기에 제가 좋은 관계를 유지하고 있다고 착각했습니다. 하지만 저의 무관심은 당신은 나에게 중요하지 않다는 차가운 메시지를 보내는 가장 조용하고 잔인한 폭력이었습니다. 그것은 상대방의 존재 자체를 지워버리는 행위였습니다. 관세음 보살님, 사랑과 관심이라는 이름의 햇볕을 주지 않아 제 주변의 소중한 꽃들을 시들게 했던 저의 죄를 참회합니다. 이제부터는 저의 시간과 눈길과 마음을 기꺼이 내어주는 사람이 되겠습니다. 상대방의 이야기에 진심으로 귀 기울이고 그들의 기쁨과 슬픔에 온전히 함께하는 따뜻한 관심의 주인이 되겠습니다. 두 번째 미세한 독, 소리 없는 판단을 참회합니다. 관세음 보살님, 제 입은 침묵하고 있었지만 제 마음속에서는 얼마나 많은 재판이 열렸는지 모릅니다. 동료의 옷차림을 보며 저 사람은 센스가 없군이라 판단하고 친구의 선택을 들으며 저건 어리석은 짓이야라고 판결을 내렸습니다. SNS에 올라온 다른 사람의 행복한 사진을 보며 분명 보여주기 위한 걸 거야라고 멋대로 해석했습니다. 저는 이 모든 판단을 입 밖으로 내지 않았기에 제가 누구에게도 해를 끼치지 않았다고 생각했습니다. 하지만 이 소리 없는 판단은 제 마음을 오염시켰고 저도 모르는 사이에 그 사람을 향한 저의 눈빛과 말투에 차가운 안개를 드리웠습니다. 제 마음속의 재판관은 저를 늘 피곤하고 비판적인 사람으로 만들었고 세상 사람들을 내 편과 내 편이 아닌 사람으로 나누는 분열을 일으켰습니다. 관세음 보살님, 제 마음속에 이 오만한 재판관을 해고합니다. 제가 아는 것은 지극히 일부에 불과하며 모든 사람에게는 제가 알지 못하는 그들만의 사정과 이야기가 있음을 인정합니다. 이제부터는 판단의 망치를 내려놓고 그저 있는 그대로의 모습을 바라보는 따뜻한 관찰자가 되겠습니다. 세 번째 미세한 독, 수동적 공격성을 참회합니다. 관세음 보살님, 저는 화를 내거나 소리치는 대신
더 교묘하고 비겁한 방법으로 저의 불만을 표현해왔음을 고백합니다. 상대방의 의견에 동의할 수 없을 때 저는 정면으로 반대하는 대신 퉁명스러운 침묵으로 응수했습니다. 부탁받은 일을 하기 싫을 때 일부러 늑장을 부리거나 실수를 연발하여 상대방을 답답하게 만들었습니다. 칭찬을 하면서도 그거라도 잘하니 다행이네, 같이 가시 도친말을 덧붙여 상대의 기분을 상하게 했습니다. 이 모든 행동들은 저의 분노와 불만을 솔직하게 표현할 용기가 없어서 선택한 비겁한 우회로였습니다. 저는 갈등을 피하고 싶었지만 실제로는 더 깊은 갈등의 골을 파고 있었습니다. 이런 행동들은 관계 속에 짙은 안개를 만들어 서로가 서로의 진심을 볼 수 없게 만들었습니다. 관세음 보살님, 저의 비겁함과 뒤틀린 마음을 참회합니다. 이제부터는 저의 감정을 정직하고 지혜롭게 표현하는 법을 배우겠습니다. 나는 당신의 이런 행동 때문에 속상하고 힘듭니다라고 솔직하게 말할 수 있는 용기를 주소서. 꼬인 마음으로 엉뚱한 행동을 하는 대신 맑고 투명한 소통을 선택하는 사람이 되겠습니다. 네 번째, 미세한 독, 감정적 통제를 참회합니다. 관세음 보살님, 저는 사랑이라는 이름으로 혹은 걱정이라는 이름으로 다른 사람을 제 뜻대로 조종하려 했던 적이 있음을 고백합니다. 자녀에게 내가 엄마 말 안 들으면 엄마는 너무 슬퍼서 아플 거야 라고 말하며 죄책감을 심어주지는 않았는지요. 배우자에게 나니까 당신 같은 사람이랑 살아주는 거야 라고 말하며 그의 자존감을 깎아내려 저에게 의존하게 만들지는 않았는지요. 이것은 사랑이 아니라 상대방을 제 감정의 인질로 삼는 폭력이었습니다. 저는 상대방을 하나의 독립된 인격체로 존중하는 대신 저의 만족과 안정을 위한 도구로 여겼던 것입니다. 관세음 보살님, 이 교묘한 이기심을 참회합니다. 모든 존재는 그 자체로 존귀하며 누구도 다른 사람을 자기 마음대로 할 권리가 없음을 깊이 새기겠습니다. 이제부터는 상대방의 자유의지를 존중하고 그가 스스로의 길을 선택하고 책임질 수 있도록 믿고 지지해주는 건강한 사랑을 실천하겠습니다. 관세음 보살님, 이 미세한 독들은 알아차리기 어려워 더욱 위험합니다. 부디 제게 당신의 밝은 지혜를 빌려주시어 제 마음속에서 이런 독들이 피어오르는 순간을 즉시 알아차리게 하시고 그것을 자비와 이해의 해독제로 바꿀 수 있는 힘을 주소서. 내려놓음의 지혜를 구하는 기도, 가볍고 자유로운 관계를 위하여. 관세음 보살님, 제 손을 내려다봅니다. 그동안 제 두 손은 너무나 많은 것을 꽉 쥐고 있었습니다. 사람을, 기대를, 과거를, 그리고 나라는 생각마저도 놓지 않으려 안간힘을 썼습니다. 하지만 꽉 쥔 주먹으로는 아무것도 새로 받을 수 없음을 압니다. 꽉 쥔 손은 늘 긴장되어 있고 피곤할 뿐입니다. 이제 저는 당신 앞에서 이 무겁고 불필요한 짐들을 하나씩 내려놓는 연습을 시작하고자 합니다. 그리하여 가볍고 자유로운 영혼으로 다른 이들과 만나고 싶습니다. 내가 옳아야 한다는 집착을 내려놓습니다. 관세음 보살님, 저는 다른 사람과의 논쟁에서 이기는 것이 중요하다고 생각했습니다. 저의 논리가 맞고 저의 정보가 정확하며 저의 판단이 옳다는 것을 증명해야만 제 존재 가치가 올라간다고 믿었습니다. 그래서 핏대를 세워가며 싸웠고 이긴 후에는 잠시 우쭐했지만 남는 것은 불편해진 관계와 허탈한 마음뿐이었습니다. 이제 그 어리석은 승부욕을 내려놓습니다. 관계에서는 옳은 것보다 따뜻한 것이 더 중요하다는 것을 배우겠습니다. 100가지 진실을 말하는 것보다 한 번 따뜻하게 미소 짓는 것이 더 나은 관계를 만든다는 것을 기억하겠습니다. 옳고 그름의 전쟁터에서 내려와 평화와 이해의 정원에서 쉬고 싶습니다. 부디 제가 옳음을 양보하는 것을 지는 것이라 생각하지 않고 더 큰 평화를 얻는 지혜로운 선택이라 여기게 하소서. 남을 바꾸고 싶다는 욕심을 내려놓습니다. 관세음 보살님, 저는 얼마나 많은 에너지를 다른 사람을 바꾸는데 쏟아부었는지 모릅니다. 배우자의 게으른 습관을, 자녀의 공부 방식을, 동료의 일처리 스타일을 제 마음에 들게 뜯어고치고 싶었습니다. 저는 그것이 그들을 위한 것이라고 합리화했지만 사실은 제 편의와 만족을 위한 이기심이었습니다.
하지만 제가 애쓸수록 상대방은 더 엇나가고 관계의 벽은 더 높아져만 갔습니다. 이제 저는 다른 사람을 바꾸려는 헛된 노력을 내려놓습니다. 제가 바꿀 수 있는 유일한 사람은 바로 제 자신뿐임을 인정합니다. 다른 사람을 향했던 날카로운 끌과 망치를 거두어 저 자신의 모난 부분을 둥글게 다듬는 데 사용하겠습니다. 제가 먼저 변할 때 세상이 다르게 보이고 다른 사람들도 저를 다르게 대하기 시작하는 기적을 믿습니다. 모든 존재가 각자의 모습 그대로 존중받을 권리가 있음을 받아들이고 그들을 바꾸려 애쓰는 대신 그저 사랑의 눈으로 바라보게 하소서. 완벽한 관계에 대한 환상을 내려놓습니다. 관세음 보살님, 저는 드라마나 영화에서 본 것처럼 아무런 갈등도 오해도 없는 완벽한 관계를 꿈꿔왔습니다. 늘 저를 이해해주고 제 마음을 100% 알아주며 절대 저를 실망시키지 않는 그런 이상적인 관계를 찾아 헤맸습니다. 그러다 보니 현실 속의 관계들은 늘 불완전하고 실망스러웠습니다. 작은 다툼에도 이 인연은 아닌가 바라며 쉽게 포기하려 했고 상대방의 작은 흠결에도 당신은 완벽하지 않아라며 실망했습니다. 이제 저는 이 환상의 안개를 걷어내고 관계의 진실한 모습을 마주하겠습니다. 세상에 완벽한 사람이 없듯 완벽한 관계도 없음을 받아들입니다. 관계란 두 불완전한 사람이 만나 서로의 모난 부분을 부딪혀가며 함께 둥그러져가는 과정임을 깨닫습니다. 갈등은 관계의 끝이 아니라 서로를 더 깊이 이해할 수 있는 기회임을 배우겠습니다. 이제 저는 완벽한 파트너를 찾는 대신 함께 기꺼이 불완전함을 감싸 안아줄 좋은 친구가 되겠습니다. 모두에게 사랑받고 싶다는 욕망을 내려놓습니다. 관세음 보살님, 저는 모든 사람에게 좋은 사람으로 보이고 싶었습니다. 그래서 저를 싫어하는 사람의 마음까지도 돌리려고 했었고 저에 대한 부정적인 평가에 잠 못 이루며 괴로워했습니다. 모든 사람의 비위를 맞추려다 보니 정작 제 자신의 목소리를 잃어버렸고 늘 지치고 불안했습니다. 이제 저는 이 불가능한 욕망을 내려놓습니다. 부처님 같은 위대한 성인도 비난하는 사람이 있었거늘 하물며 저같이 허물 많은 중생이 어찌 모든 사람의 사랑을 받을 수 있겠습니까? 나를 좋아하는 사람이 있으면 나를 싫어하는 사람도 있는 것이 자연의 이치임을 받아들입니다. 이제부터는 남의 평가에 일희일비하는 노예의 삶을 끝내겠습니다. 대신 제 안의 진실한 목소리에 귀 기울이고 제 양심에 부끄럽지 않은 삶을 살겠습니다. 소수의 사람과 깊고 진실한 관계를 맺는 것이 다수에게 얄팍한 인기를 얻는 것보다 훨씬 소중함을 깨닫게 하소서. 관세음 보살님, 내려놓음은 포기가 아니라 더 큰 자유를 향한 비상임을 믿습니다. 부디 저의 꽉 쥔 두 손을 부드럽게 펴주시어 가벼운 마음으로 세상과 만나고 넉넉한 마음으로 모든 인연을 품게 하소서. 인연 속에 좋은 씨앗을 심는 기도, 자비심의 구체적인 실천. 관세음 보살님, 제 마음밭에 잡초를 뽑고 돌멩이를 골라냈으니 이제 그곳에 좋은 씨앗을 심고자 합니다. 기도가 생각에만 머물지 않고 저의 하루하루를 통해 구체적인 열매를 맺기를 바랍니다. 부디 저의 작은 실천들이 저와 이웃의 삶을 풍요롭게 하는 아름다운 숲을 이루도록 이끌어 주소서. 첫 번째 씨앗, 이유 없는 친절의 씨앗을 심겠습니다. 관세음 보살님, 저는 그동안 대가를 바라거나 혹은 의무감 때문에 친절을 베풀 때가 많았습니다. 하지만 이제부터는 아무런 이유 없이 그저 베푸는 것 자체를 기쁨으로 삼는 이유 없는 친절을 하루에 한 번 이상 실천하겠습니다. 예를 들어 제가 마신 컵을 씻으면서 동료의 컵까지 묵묵히 씻어 놓겠습니다. 주차장에서 자리를 찾기 힘들어하는 운전자를 위해 제 자리를 기꺼이 양보하겠습니다. 엘리베이터 문이 닫히려 할 때 멀리서 오는 사람을 위해 열림 버튼을 누르고 기다려주겠습니다. 이런 작은 행동들은 누구도 알아주지 않을지 모릅니다. 칭찬받을 일도 아닐지 모릅니다. 하지만 괜찮습니다. 이 작은 친절의 씨앗들이 제 마음을 넉넉하게 만들고 저도 모르는 사이에 세상에 따뜻한 파장을 퍼뜨릴 것을 믿습니다. 부디 제가 이런 작은 실천의 기회를 매일 발견하는 지혜로운 눈을 갖게 하소서. 두 번째 씨앗,
함께 기뻐함의 씨앗을 심겠습니다. 관세음 보살님, 부처님께서는 남의 좋은 일을 함께 기뻐해주는 마음, 즉 수희 공덕이 큰 복을 짓는 길이라 가르치셨습니다. 하지만 저는 종종 남의 불행에는 쉽게 동정하면서도 남의 행복에는 인색했음을 고백합니다. 친구가 승진했다는 소식에, 동료가 큰 계약을 성사시켰다는 이야기에 축하의 말을 하면서도 마음 한구석에서는 질투와 박탈감이 스멀스멀 올라왔습니다. 이제 이 어리석은 마음을 버리고 함께 기뻐함의 씨앗을 적극적으로 심겠습니다. 다른 사람의 행복을 나의 행복처럼 여기는 연습을 하겠습니다. 그들의 성공을 보며 나도 저렇게 될 수 있다는 긍정적인 자극으로 삼고, 그들이 그 성공을 이루기까지 쏟았을 노력을 진심으로 존중하고 칭찬하겠습니다. 다른 사람의 행복을 시기하는 것은 제 복을 깎아 먹는 어리석은 짓이며, 함께 기뻐하는 것은 제 복을 몇 배로 늘리는 지혜로운 길임을 잊지 않겠습니다. 부디 제 마음이 남의 행복을 담을 수 있는 넓은 그릇이 되게 하소서. 세 번째 씨앗, 나를 용서함의 씨앗을 심겠습니다. 관세음 보살님, 저는 다른 사람을 용서하는 것만큼이나 제 자신을 용서하는 데에도 서툴렀습니다. 과거의 실수나 잘못을 떠올리며 나는 왜 그랬을까? 나는 정말 한심해라며 끊임없이 제 자신을 채찍질했습니다. 이러한 자기 비난은 저를 성장시키는 동력이 되기보다 저의 자존감을 갉아먹고 새로운 도전을 두렵게 만드는 족쇄가 되었습니다. 이제 저는 제 자신에게도 자비를 베풀겠습니다. 과거의 실수는 그 당시 저의 최선이었음을, 그만큼의 지혜와 경험이 부족했기 때문임을 따뜻하게 이해해주겠습니다. 완벽하지 않은 저의 모습을 있는 그대로 끌어안겠습니다. 괜찮아. 그럴 수도 있었어. 하지만 다음에는 더 지혜롭게 선택하면 돼. 라고 제 자신을 다독여주는 연습을 하겠습니다. 자신을 용서하고 사랑할 수 있을 때 비로소 다른 사람도 진정으로 용서하고 사랑할 수 있음을 믿습니다. 부디 제가 저 자신의 가장 좋은 친구가 되게 하소서. 네 번째 씨앗, 침묵의 기도 씨앗을 심겠습니다. 관세음 보살님, 저는 관계가 어려워질 때마다 어떻게든 말로 풀려고 애썼습니다. 하지만 때로는 100마디 말보다 고요한 침묵이 더 깊은 위로와 소통을 가져다 준다는 것을 배우고 싶습니다. 이제부터는 상대방이 고통스러워할 때 섣부른 조언이나 해결책을 제시하기보다 그저 말없이 곁에 함께 있어주는 연습을 하겠습니다. 그의 아픔을 온전히 느낄 수 있도록 저의 모든 판단과 분석을 멈추고 고요히 그의 곁을 지키겠습니다. 또한 제가 화가 나거나 마음이 복잡할 때 즉각적으로 반응하는 대신 잠시 침묵하는 시간을 갖겠습니다. 그 침묵 속에서 저의 감정을 가만히 들여다보고 저의 말이 칼이 되어 다른 이에게 상처를 주지 않도록 마음을 다스리겠습니다. 침묵이 비겁한 회피가 아니라 더 깊은 지혜를 길어올리는 성스러운 시간이 되게 하소서. 관세음 보살님, 이 네 가지 씨앗을 저의 마음밭에 깊이 심고 매일 정성껏 가꾸겠습니다. 그리하여 저의 삶이 메마른 사막이 아니라 저와 만나는 모든 이들이 잠시 쉬어갈 수 있는 향기로운 꽃과 그늘 짙은 나무가 가득한 숲이 되기를 간절히 발언합니다. 제가 다른 이의 고통이 되었을 때를 위한 기도, 겸허한 성찰. 관세음 보살님, 지금까지 저는 주로 제가 받은 상처와 제가 겪는 어려움에 대해 말씀드렸습니다. 마치 저만이 관계의 피해자인 것처럼, 저만이 힘든 사람인 것처럼 하소연했습니다. 하지만 이제 당신의 고요한 지혜의 거울 앞에 저 자신을 다시 비추어 보니 참으로 부끄러운 진실을 마주하게 됩니다. 그것은 바로 저 역시 누군가에게는 나를 힘들게 하는 그 사람이었을 것이라는 사실입니다. 관세음 보살님, 저는 얼마나 많은 순간에 저도 모르게 다른 이의 마음의 가시를 박았을까요? 저의 무심한 농담이 누군가에게는 평생의 상처가 되었을지도 모릅니다. 저의 이기적인 선택이 누군가의 기회를 빼앗고 눈물 짓게 했을지도 모릅니다. 제가 지키지 못한 약속 때문에 누군가는 깊은 실망과 배신감을 느꼈을지도 모릅니다. 저의 굳은 표정과 차가운 침묵이 누군가를 외롭고 불안하게 만들었을지도 모릅니다. 저는 전혀 기억하지 못하지만 저 때문에 밤잠을 설치고
저를 원망하며 가슴을 쳤을 그 누군가가 분명히 있었을 것입니다. 관세음 보살님, 이 끔찍한 가능성 앞에서 저는 고개를 들 수가 없습니다. 저는 저 자신의 고통에는 민감했지만 제가 다른 이에게 주는 고통에는 얼마나 둔감했는지요. 저의 행동을 합리화하고 저의 상처만을 끌어안고 있었던 저의 깊은 이기심을 참회합니다. 이제 저는 저로 인해 상처받았을 그 미지의 사람들을 위해 기도합니다. 관세음 보살님, 부디 그분들의 아픈 마음을 당신의 따뜻한 손길로 어루만져 주소서. 제가 남긴 상처가 그들의 삶에 더 이상 어두운 그림자를 들이우지 않도록 자비의 빛으로 그 상처를 깨끗이 치유하여 주소서. 그들이 저에 대한 원망의 마음에서 벗어나 평화와 행복을 되찾게 하소서. 그리고 제게는 저의 그림자를 볼 수 있는 용기를 주소서. 저는 저 자신을 착한 사람, 이성적인 사람, 피해자라고 생각하고 싶어 합니다. 하지만 그 가면 뒤에 숨겨진 저의 이기심과 비겁함, 무지와 잔인함을 직면할 수 있는 힘을 주소서. 다른 사람이 저의 잘못을 지적해 줄 때 방어하고 변명하기보다 내가 그랬구나. 미처 몰랐네. 알려줘서 고마워. 라고 말하며 겸허히 받아들이는 자세를 배우게 하소서. 또한 제가 잘못을 저질렀음을 깨달았을 때 즉시 진심으로 사과하는 용기를 주소서. 자존심 때문에 혹은 어색하다는 이유로 사과를 미루는 어리석음을 범하지 않게 하소서. 미안합니다. 제가 생각이 짧았습니다. 저 때문에 마음이 아팠겠군요. 진심으로 사과드립니다. 이 말을 온 마음을 다해 전할 수 있는 사람이 되게 하소서. 진정한 사과는 저를 깎아내리는 것이 아니라 오히려 저의 영혼을 한 단계 성장시키는 거룩한 수행임을 잊지 않겠습니다. 관세음 보살님, 이제 저는 압니다. 인간관계의 문제는 언제나 쌍방의 과실이라는 것을. 내가 겪는 고통 속에는 반드시 내가 뿌린 원인이 조금이라도 섞여 있다는 것을. 이 세상에 완벽한 피해자도 완벽한 가해자도 없다는 것을. 우리 모두는 서로에게 상처를 주고받으며 살아가는 불완전하고 애처로운 중생이라는 것을. 이 깊은 깨달음과 함께 저는 모든 사람을 향한 연민의 마음을 냅니다. 나를 포함한 우리 모두가 행복해지고 싶지만 그 방법을 몰라 헤매고 사랑받고 싶지만 사랑하는 법에 서툴러 서로를 아프게 하는 가엾은 존재들임을 기억하겠습니다. 이 연민의 마음으로 저는 더 이상 누구도 심판하지 않겠습니다. 대신 그저 조용히 끌어안겠습니다. 저 자신을, 그리고 저와 인연 맺은 모든 이들을. 하루를 마치며 모든 인연을 끌어안는 감사와 회향의 기도. 자비의 어머니 관세음 보살님, 동력 하늘에 아침 해가 뜰 때 시작했던 저의 기도가 이제 선역 하늘이 붉게 물드는 저녁에 이르렀습니다. 이 길고도 짧았던 하루의 기도 여정 동안 당신은 한순간도 제 곁을 떠나지 않고 저의 길을 비추어 주셨음을 느낍니다. 오늘 하루 저는 제 마음속 미세한 독들을 들여다보았고 내려놓음의 지혜를 구했으며 자비의 씨앗을 심고 저의 그림자를 마주하는 겸허한 성찰의 시간을 가졌습니다. 이 모든 과정은 때로 불편하고 고통스러웠지만 낡은 가구를 드러내고 집안을 대청소한 듯 제 마음이 한결 가볍고 넓어졌음을 느낍니다. 이 모든 것이 당신의 자비로운 가피 덕분입니다. 진심으로 감사드립니다. 이제 이 하루의 기도를 마치며 그동안 쌓은 모든 공덕과 감사와 평화의 마음을 다시 온 세상 모든 존재에게로 돌려보냅니다. 부처님께서는 이 세상 모든 존재가 인드라의 그물처럼 서로 연결되어 있다고 가르치셨습니다. 그물의 구슬 하나하나가 다른 모든 구슬을 비추고 다른 모든 구슬에 의해 비춰지듯이 우리 중 누구도 홀로 존재할 수 없음을 합니다. 나의 기쁨이 너의 기쁨에 연결되어 있고 너의 슬픔이 나의 슬픔에 연결되어 있습니다. 이 깊은 연기의 진리를 마음에 새기며 저의 기도를 회양합니다. 제가 오늘 얻은 이 마음의 평화가 제 가족들의 마음에 평화의 물결로 퍼져나가기를. 제가 오늘 배운 이 작은 지혜가 제 친구와 동료들의 삶의 지혜의 등불을 밝혀주기를. 제가 오늘 느낀 이 따뜻한 감사의 마음이
저를 힘들게 했던 사람들의 얼어붙은 마음마저 녹여주기를, 나아가 제가 알지 못하는 이 세상의 모든 아픈 이들에게 이 기도의 에너지를 보냅니다. 병원 침대에 누워 신음하는 이에게는 치유의 힘이 함께하기를, 전쟁의 공포 속에서 떠는 아이들에게는 안정과 평화가 찾아오기를, 외로움의 감옥에 갇힌 이에게는 따뜻한 인연의 손길이 닿기를, 죽음을 앞두고 두려워하는 이에게는 부처님의 광명이 길을 비추어 주기를. 오늘 하루 제가 만났던 모든 인연들을 다시 한번 떠올립니다. 아침에 미소로 인사했던 경비원 아저씨, 점심을 함께 먹은 동료들, 까다로운 요구로 저를 힘들게 했던 고객, 퇴근길 버스에서 자리를 양보해준 학생. 그들 모두가 저에게 가르침을 주기 위해 나타난 부처님이요, 보살이었음을 이제야 깨닫습니다. 그들 모두에게 진심으로 감사합니다. 관세음 보살님, 기도는 오늘로 끝나지 않을 것입니다. 저의 삶이 계속되는 한 저의 관계 속수행도 계속될 것입니다. 내일 아침 눈을 뜨면 저는 또다시 서툰 실수를 하고 어리석은 판단을 내리고 누군가의 마음에 상처를 줄지도 모릅니다. 하지만 괜찮습니다. 넘어져도 괜찮습니다. 다시 일어나 당신의 이름을 부르고 다시 이 기도의 자리로 돌아오면 되기 때문입니다. 부디 저의 삶이 이 기도와 실천을 통해 날마다 조금씩 더 맑아지고 깊어지고 넓어지게 하소서. 그리하여 마침내 저의 모든 인연이 고통의 사슬이 아니라 함께 깨달음의 바다로 나아가는 자비의 배가 되기를 간절히 발언합니다. 모든 존재가 그들이 맺는 모든 인연 속에서 행복하여라. 모든 존재가 그들이 맺는 모든 인연 속에서 평화로워라. 모든 존재가 그들이 맺는 모든 인연 속에서 함께 성장하여라. 구독과 좋아요는 자비로운 마음의 실천입니다. 감사합니다.